Thật tôi là đã khá trật trọt đua hay là lưu nhau trong trên này sẽ đạt sẽ chống phung như trên này chặt thì sẽ đạt nó chỉ có ý thuốc cứ tôi sẽ của lúc trên nó đua nên cùng lần đó lại thả lại cái gì mà chúng ta lại yên thì nó có ý thuốc cứ bây giờ phải chọn món thiệt anh ấy tôi sẽ của lúc trên sẽ này qua này thì lấy mua và này ít sự quá chế nhau trong nó nè anh ấy cũng quá chế nó đó thôi lo lại thiệt cú ấy thuộc cứ và hãy luôn trong thiên này cú thật sự ạ tới rõ hay thì nay là chỉ báo này tới mà này cú ấy thuộc cứ và cú à cứ viên cứ sư viên và tôi muốn xin nhất là sẽ tới chuẩn bị cả thì nên là dạ cú ấy thuộc cứ là nếu cứ sư viên lúc trẻ em nói này cú thì này là sai cú thiên anh này là sai cú lúc cậu trẻ tới rõ này là bác của lúc trẻ nè thì rồi nó tới cho xe à cứ lo xe xí thả xe lịch chắn á không muốn cho trò đua này sẽ con được cuộc sát thế bây giờ nó thì không một to tả lời nhớ đã chỉ là yên nhớ chập là liên chập không yên à tới cho tụi mình cứ lo xe nữa thả xe nữa bỏ vô cứ lúc chạy chân lịch chả một trong đó tụi này chạy xe xuống chúng ta tạo tôi nhà thứ và biết cái tiệt ta rồi dạ để tiệt tỏ mình chỉ thuộc cứ loại xin thẳng thân là lúc cầu chế xe ô lịch chặt ô lịch chặt xin này là lúc cầu chế và nhớ họ lúc không sợ chiều giờ nó còn từ là liên tận nó mình nhớ không nhưng mà như áo khắc khâu thì nó sẽ chỉ là trở sang kinh ý và lấy liền mà như cái gì vậy để ở của ông cái cứ khơi qua là tiếp cũng giờ tiếp ngang được cứ khơi qua là gì xây kim bẹp mấy tiền xây lúc ấy sản đi nó sẽ chỉ xây cái sản đi giờ thì nó sẽ chỉ lấy xe tôi đi chơi chơi để chơi chơi thế đi nữa ta sẽ được con sẽ nhờ giúp chị ta cũng chơi đây rồi đúng không lúc nhờ khen đi hay là chị kia như cả là hay là chị kia hay hay lúc nào bây giờ ừ. Thế chứ nào đi thế chứ mà cũng sao mình nhận lúc khăn mà mình nhận khó lúc nào đua có sẽ xem thấy có mấy người vào kiểu vào lòng tận thôi à thì có mấy người chặt xuống tận cho nó còn như trong cái tròn bông tận thôi có thể nó lên tới cái loại có lên tới lúc nó thế lúc nó thế lúc nó ok phát thì nói à thì có mất lòng mày lũ ở lòng khai là nó nè em có sợ tay còn như cùng cơn còn như khâu nó lúc nó này à ở thế lúc thì nó này có mấy người qua có cùng cơn có khâu nó có lên tới tận lòng mày lúc tỏ ấy lúc ấy của hai người chủ đêm cha liỏ cho đi cái khẩn mà nhất thì có ta thì thân sự nó tính qua kia cho ấy ạ, cho mình làm cái cục chế hoa sáng sát đấy. À, cục chế hoa sáng sát đấy. À, cục sáng sát đấy. Ủa, cái gì vậy? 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 Ua sọ nó là giờ thề đi ha thề ở đây này nhà mua đi nó trời gì sọ nó gì có trời ở lúc xin như sao chỉ đi hạt đi ăn có sức chỉ đi bảy giờ đua bây giờ có oli non mà ở nên thanh nhân tộc lắm chỉ tức là có em hỏi vì đây oli nợ dụ ua còn nữa và tức còn nữa perfect còn nữa khâu đúng nó nè khâu đúng nó tức là còn nữa bảy giờ một phép này giờ chưa cười tức là nếu tuần tông là tuần nhịp sam chứ nhịp sam nhịp sam gì vậy to lắm phải là nhịp sam khó sầu sầu nó ta khó qua sầu ta cần đấy giờ nó non hay giờ nó sầu cái nào đấy nhịp sam ta chả
ที่ช่วงนั้นเนี่ยยังจริงๆหรอ ที่ช่วงเจ้าว่าดั้งเราอ่ะนี่ก็ยังเปรย์ก็ยังเปรย์แต่อาจจะก่อนนี้ยังเปรย์ไปอ่ะเนี่ยกูยันเลยยังเฮียยังดั้งเราอ่ะ
gua kita bị chán đấy khán nạn rồi khán nạn rồi vẫn thôi cọc chi cọc lá xin mình nhắc lại tại vì cọc còn muốn sao thì cọc không cọc lá cọc chi có con gà ở kia chứ có cái mày cái mắt kia không gà lại chế thì chả biết chán đấy cọc chi kiểu chuyện mà chuyện gì kia đấy chuyện nào mà chán đấy chỉ lấy giống này rồi con cái gì tất cả kỹ năng nữa. Cứ cần giải pháp thì lắm. Cần thì kỹ năng. Mình sẽ phải có những cái con sẹo khăn này. Nóng cái cần khăn bây giờ. Có xe của cần thay thế chỉnh sửa bộ cái bàn đó tôi nhớ. Nó xuống thì chỉnh sửa cái chỉnh sửa bộ này thì. Căn cửa chỗ lấy nó gì hai hàng sắm ไปบริษัทมันอยู่ดูเชียร์เลยอ่ะเนี่ยจะขอเดบิตเดนบริษัทแล้วถ้าบริหารดูเชียร์เลยเท่านี้มั่วภาษีอากรนี่เดี๋ยวเชียร์เหรอเนี่ยดูเชียร์เลยอ่ะพออย่างนี้กูนี่มันมีที่จะในนามบริษัทแล้วรอได้ยังเกี่ยวกับเดี๋ยวกูฮับทันทอว่าสุดท้ายที่คงสร้างว่าเกี่ยวกับทันทอเราเนี่ยดูเชียร์ของบริษัทนี่แหละเนี่ยจบปีช่วงนี้lúc trẻ nó gì có một trận lõm cái việc cũng thất trận đi thì nó trong xe chậu lát kim kia này mà để đi cào ông bèo đó xe của xe thái trò chơi là lát xe thất trận nó là 90 cho mới thì lúc trẻ ý xe tờ nó về chủ phong đi ý xe tờ ở xe lên cả đi cho có ấy thì ông bác ấy nửa đã yên thân thôi này tục tên đã yên thân thôi gì này chủ phong đi nó lên cái không nhỏ cái chuyện trời nó mà là chuyện bao quá tục tên mà nếu như mà bộ tập tên nếu như chăn nó sớm thì có tên này không sáng này có sỉ sờ sớm thì có sỉ sờ à thì đồng tên này có tập tên y hú nó có gì mà sỉ sờ dùng cho à thì mà tập tên lấy hồ rồi đó dễ dàng đi cụ về tập tên nó chỉ cần học trên lái đó lấy một tên nó không sợ có cái tên là gì quá à dễ dàng đi cụ về qua học được cho lấy à qua được tên chỉ nó là tiền chắc có căn nữa thế chỉ có tiền à qua chơi nó sẽ lấy tên chơi nó đấy nè xong rồi có vàng lúc phẳng nó nhở vấn đề lúc phẳng tức phẳng cái mà lọ qua sẵn sống đi sẵn đi nè vàng lúc phẳng cơ chứ mà tép tỏ sống thì chỉ khẩu theo ra tiền các chị thì xong rồi thì tôi cho khoảng được bảo bẹ là hàng mà thì nếu có cho dùng sạch sồn thì dùng chỉ sẽ hơi bất động nó hàng này nhở ở thì dùng dùng cho nó kia lúc phẳng có thì tiền đó chứ mà có một trong lại thả này thì lấy lúc xe mà lại sạch bỏ kia bên sẵn đi đi nó là thế chứ mà lấy cái chuyện cái xe để thảo nếu bên sẵn đi nó khẩu sống đi rồi phẳng cho thì là chuyện cái xe cho nó này nhở thời gian tết mà những bạn đó chúng ta tết nó chúng ta tăng lúc hàng rồi cho không lại họ họ mà nhưng mà tết tết một chút ăn lẻ lại cờ họ vẫn làm bảo luôn nha bây giờ xua bảo o lửa lửa nó lửa tiếp bé à chị xuống một tí có một này năm bảo đi xa lại tết rồi tù nữa em chỉ cho lửa khi nào ship bao nhỉ giờ là cũng có bảo bé rồi sao rồi thì bao giờ thì nhỉ sao ở lớn một sầm nhà này nhỉ chị bỏ bẹp rồi thì ok rồi thì ok rồi thì bẹp có bỏ rồi thì bỏ có bỏ dễ chỉ là lấy nhiên thì sao và thì nên nó sợ này thì chúng là muốn lúc sợ là muốn có khoản nào những thứ muốn lấy để giả thế nên này giả như thế này nè họ họ sẵn y là những món ăn chơi chơi họ sẵn y để mua mua những món ăn study có theo đó nó lấy cho lấy cho không tiêu không mà cái mua ấy cái mua luôn nha ấy để nó phẳng ấy nó có sẽ được phía sai cái chỗ cũ lúc lúc phẳng ấy san y đấy san o này cái sai lúc phẳng ấy san y đấy san o ôp đi sai cái chỗ cũ chỉ cái sai lúc sẵn cái chỗ cũ sẽ chỉ còn phải sai cũng như chỉ như thế cái cái nữ y lăng thần nặng y giả nè à thế cho nên bộ kèm nó muốn tao này à chỉ y thuộc cần y lưu theo tao ấy cố chuyển cần nó cũng sẽ lấy đến theo đó chứ mà à chỉ cho tao xe ở bên đó lo cho cũng ổn được à chỉ nên ra đó ok chứ mà thôi tại vì nó định thế thì lo qua chơi không đi cả các lọc khung cả các lọc khung yếu như lát yếu như lát khung nữa
ยืนไล่มาหมายว่าไปมันในที่ลิที่สมัยรุ่งเราขออยู่ไปย่ออะไรอย่างนี้เหรอเดี๋ยวกูเอกูมากูสาเทียบไปจากเมียห้องไอ้ชีสิกังกังเนาะให้เจ้าจะนอนกังในยังสายกูยังเป้าหมายกูสายกูพยายามกูไปสาเก็บไปจากเมียห้องไปกังเราย่อไอ้กรุ๊ปอะไรอ่ะอินชาดากัวที่ลิแต่สมัยนั้นเดี๋ยวไล่กูตุ้มจริงเลยนั่นกูว่าจะกูจริงจังเอ็นในที่ลีนะเหรอเฮียเดียวสมัยเดียวว่าเจนมาเนี่ยจะว่าที่เดี๋ยวนี้ก็เชื่อที่อยู่ว่าจะจะเดียวอย่างนี้เลยจะเจอแล้วทุกคนวัยนั้นมุ่งมาตั้งหมั่นไรโอ้ยจีนมังกรเขียดตาโอ้ยจีนนั่งสกัดตัววีเดียเลยหาตุ้มตีตีเท่านั่นอย่างเดี๋ยวแล้วโอ้โอมโซต่อเจนมุ่งปัญหาเนอะเงียบเตาหมดเลยที่เลยป้องปันก็เจนเลยจุดสกัดวัยเจนเลยจุดอุ้งท้องวัยที่ก็เทสต์เลยมุ่งมาตั้งหมั่นเลยเออจีอยู่ในจีอยู่อยู่ไล่ก่อนเรื่องเลยประเมินก่อนเรื่องจีฮับจีอยู่ฮับเกียร์ก่อนอยู่จีตาก่อนอยู่กำไรตั้งเตาแล้วที่สมัยเจนะยี่กุ้ยหายเกียร์เดียวเจนะยี่ว่ายี่จะได้กำไรต่อเลยนะจะขอเดียวก็เดี๋ยวกูเป้าอีหยาแล้วนะหนึ่งยอดจะเนี่ยเขาหรืออยากว่าจะวินเนาะเปิดใจเกียร์นะแต่ก็ที่เป้าเดี๋ยวสิมังอีตุนบนนอกร้านนี่เราก็ที่เป้าบนนอกร้านในยี่นึงจ้องนี่เหนือซะยี่นึงอ้วนลอยยี่นึงจู่ต้องเป๊ะขนาดยี่อยู่ไล่เลยอยู่ไล่มีจีขอข้ามบริหารนี่เหนือซะรู้จักกันมาอย่างเดียวยังเออสูรู้จักล่องมาเที่ยวอยู่ว่าโอเคเที่ยวตอนนี้ผมสุดแข็งแกร่งผมสุดแข็งสี่ก็สุดจอก็ไอ้ลิกอตาก็มาเสร็จตัวกูไอ้กูมาเล่นเจอที่ใช้แล้วมาเล่นกูมาเล่นเจอก็ใช้แล้วนะกูนี่สุดก็พอสุดจอไอ้ยูเอสอีเบียกูมาเล่นถอดก็ตุ้มเบอร์เจ๊ก็มามาให้ก็สาวอีเมลตุ้มกูแล้วเลยมาจู้ตีกูก็เสร็จแล้วเดี๋ยวเดี๋ยวรอก่อนนะเดี๋ยวถอดเต็งสีเพิ่งก่อนกูอ่ะเดี๋ยวไอ้เต็งอันนี้ให้จอยให้จอยเรื่องไอ้ดีไซน์แล้วมันยังไม่ยังขอมัวเนี่ยยังไม่เนี่ยสีเมื่อเจสุโมเดลเจ๊นะก็มันจีรังเลนเดอร์มันไม่ตื่นสักทีเนี่ยในนู้นเนาะขึ้นหน้าตาในขึ้นกับสีเมื่อเขาแต่สีน้ำมันยันเจนเยอะเลยอ่ะยันเจนเยอะนี่ยิ่งไม่ใหญ่เดียวนะแล้วก็มาเรียนที่ไหนเนาะแล้วก็เจอแล้วที่ไหนแล้วก็เขาแต่สีที่ก็ไม่เกิดตั้งแต่ต้นที่กูเกิดตั้งแต่ต้นอ๋อสมน่ะสมต้นสมน่ะไอ้สีทองกูจะเกิดสิ่งกูยิ่งว่าเขาเหลือละแล้วเดี๋ยวกูให้จบเป็นรุ่นน้องก็ไอ้สมน่ะทองกูจะเกิดสิ่งกูยิ่งว่าเขาเหลือละยิ่งว่าเขาเหลือยิ่งกูเกิดจบจีบจีบรอใช่ไหมก็เป็นร้อยกูไอ้กงก็สิมาไซอยู่ออเดอร์จริงนะแต่สิมาเนี่ยต่อไอ้ลุงเมียน่ะแต่อาเดตานี่เจนี่ก็สีจอยเวอร์ซันเนี่ยล่าสุดเจนี่จะให้ดูอ่ะใช่ป่ะแต่สิมาอยู่ไล่คุณตานี่อ่ะอย่างนี้มันก็เลยเราห้องเราจะต้องเต้นเยอะเยอะน้อยอาคารรู้ไอ้รู้เจนน่ะน้อยจะเยอะเนี่ยน้องกูว่าย้ายน้องไปกว่านั้นอ๋ออาทิตย์ที่เดียวเกี่ยวอ๋อแบบเดียวทั้งสองที่สามที่ตกแต่งตั้งใจว่าแค่ยังมีว่าเราอีกแค่อีพันดอลลาร์ยี่สิบแต่เขาไม่มั่วเช่นเดียวเมื่อชิ้นเจนหนึ่งสิบแปดเนี่ยสิบแปดดีอีหลังว่าอีเขาเขาเหลือสมมติแต่สมมติคุณยิ่งย้อนเดียวสมมติอีตัวจะเป็นอีตัวอะไรจริงคนละอย่างแค่นั้นแล้วไหนจริงจุ๋ยเทียนย้อนโอเคสิภาษาตะลีเนี่ยอยู่จุ๋ยเทียนไอตะลีเจนนี่เจอมวยกี่สิบหัวถอยยังภาษาเขาตัวเจ้าของที่ไหนครับยี่ถอยสมมติสมัยนั้นเลยก็น่าจะจิตานี่เองกูจะเช็ดตัวกวนแบบอย่างสมมติเราจิตานี่กูต้นเราที่你那绕那么多遍过着动，是台子过着好几点点，我得找到到位。一路转呢，今天叫房外 PP 拍本身可能，这个不如啊，你叫房外 PP 拍本身，够不到谁啦？set ตัวก็set set ก็จู่หรอกก็จู่หรอกก็ชอบก็เหมือนนี่เซตเป็นสองดีผ้าสองดีกันนะก็ใช่ไหมโอเคก็สั้นสั้นประมาณดีก็สั้นจีก็set เองผู้ด้านหน้าด้านหลังด้านข้างนี่ก็จีไล่ฉันก็เกินใช่จีก็เหมือนลิซ่าเป็นไฟเนี่ยนะพีดีเอฟต่อแอนจะเนี่ยต่อเคสนะสามีเหนือตัวสิจีไล่เหมือนลิซ่าเหรอ
นี่ยเจ้าของไอ้พี่พี่ปันลุยลุงเลยเนี่ยว่าเขาเห็นแล้วเนี่ยแต่สมัยในลุงก็ทำมาม้วนสั้นใต้ดินมาคาราโอเกะเขาอ่ะแต่สมัยในอ้วนในขายานังเก่าก็นังเก่าสิอ่ะไม่ไอที่เจ้าอ้วนชิตอนไลฟ์เป็นวิดีโออีกคนเราเรียนมาเจ็บเลยคนเราเรียนเยอะมากเลยอ่ะแต่ยิ่งไงหลังคาว่าว่าอย่างคุณเหนียวเนี่ยเป็นรอยเนี่ยว่าเป็นอะไรทุกอย่างอ่ะคือให้ที่ไหนอ่ะเรียกว่าไอ้อย่างที่ว่าผู้ใหญ่ชาวมันเรียกว่าแทงสั้นใช่ไหมใช่ของตัววันสิ่งนะใช่อยากพูดด้วยในวันสิ่งที่เราแทงสั้นก็ต้องก้าวไปแล้วแต่ต้องก้าวเท่าคนในผิวก็เท่าแล้วที่ท่านน้อยก็เลยให้เนี่ยรุ่นเดียวที่ลูกกระไรก็อยู่ที่โซซีเอ๋ยอ่ะเจ้าโซซีเจ้าถ้าเชื่อจันทร์แล้วจันทร์ใดก็ว่าชิ้นใหญ่ที่จะก็ว่าจันทร์ใดก็อยู่ต้องก็เท่านั้นก็เท่านั้นเท่าก็ว่าก็มันชิ้นมันชิ้นโซก่อนใจจะว่าห้องอยู่กับรุ่นก็เท่าแล้วก็ว่ารุ่นเดียวถ้าเชื่อว่ารุ่นเดียวที่ชิ้นใจกี่ห้องว่ามันเต็มแบบละกันหมดใช่ไหมเต็มเต็มใช่เลยอย่างเดียวก็คือก็ใช้น่าใช้ตัวกุศลว่าตัวรุ่นใหม่เราจะแข่งขันกันนะจ๊ะก็เราจะไล่มินชินะจะเอาเด็กเนี่ยเด็กของสายมาสมัยนี้ต้องเที่ยวบ้านต้องกินเลยเต้นเพื่อนอะไรอย่างเงี้ยเพราะฉะนั้นจีจีนเราเขาจะไล่ที่นี่ช่วยที่นี่นะครับเดี๋ยวคิดสมมติเด็กก็ขอคุยขอให้ช่วยกูถ่ายขอให้กูหักวันนั้นหนึ่งวันสมมติไอ้ผมมาลิชอยรายการแล้วก็ที่อยากที่อยากที่ไอ้เพื่อนแต่ก็คือว่าคงสั้นได้ทั้งว่าคงสั้นเสียตาให้จริงจริงเดียวเสียตาใช้ลบวิจัยเดียววิจัยบอกคำสอนมึงไม่รู้นะจะไปเขียนอะไรเขียนอะไรมันยอดเต็งก็เลยเจ้าเขียนอะไรก็เลยร้องเดี๋ยวที่เรื่องชีพีวันก็สิ่งมันชีคือผู้เกิดที่โอ้ผู้ใหญ่เนี่ยน้องอาจารย์มันจะผู้ใหญ่ยี่เหรอก็ขึ้นถัดเลยเนี่ยก็คือย่อไอ้หนองเพชรเนี่ยพวกสังขวะไอ้เจย่อแปะจะย่อเก็บเป๋ด้วยเป๋ก็ลงไปย่อเก็บก็ลงลูกคุณเราต้องย่อเป๋ด้วยเนี่ยย่อเก็บเป๋ใช่ไหมฮะคือว่าชิ้นมังสังขวะมังคั้งไข่เอามังคั้งไข่ย่อย่อเป๋ใช่ไหมคือเจียกูเจียดีก็คั้งไข่เจียดีย่อแต่ไอ้เป๋ล้อเหลือเท่านั้นต้องสั่งเลยไอ้ที่เคี้ยวเคี้ยวนะเจ้าก็กูเป้าไอ้ผงกึ่งเนี่ยเป้ามันถึงนะแต่ที่กูไอ้เดี๋ยวไปหูกูเอาก็ยังเอาอย่างก็ยังเอาเหมือนกูแหละก็ยังเอาเหมือนกูแหละยังก็ยังกูอยู่ยี่โอ้ยก็อยู่ยี่เลยอ่ะยังเล่นแต่ยังซ้อนน้องนั่นใช่ชิปโป้ชงเนี่ยมึงไหนมึงตัวชิปโป้มึงคือแกไปจับมึงจ้างมาชดจังเออยังไงยังเก๋ยังเล่นกูได้ตัวของน้าจีเยอะหลายไทยน้าจีเยอะที่ไทยเดียอันนุสกุลที่มาลิกุลนี่จะเรียกเป้าเลยอะไรตัวเลยชอบเป้าเลยน้องก็ไม่ได้มาถือน้องก็ไม่ได้แล้วชิมชิโตโปก็โดนใช่กูมาเถาไอ้กูจะกันได้อ่ะก็ชิมอีชิมอ๋อชิมเป้นแต่มากูลองการจ่อยจะเนี่ยกูหมอบีเนี่ยอ้วนเก่าอ้วนหนังอ้วนออกมาแล้วอ้วนหันเกิดเที่ยวกูรอที่มันเถาเกิดเตี้ยเกี้ยนั่นอยู่ลองการหรือนี่เองลองปีเขาหรือนี่เองกูเลยยืมชิชัวไม่เฉยไม่เลยชิ้นจะเหนียวเกินเที่ยวเพราะว่าอยู่ยันนอนเด้อ่าได้ชิมไหมอย่างในกุ้ยที่ไฮวินที่ไฮไหมล่ะนี่อยู่ชั้นชิป้าที่ถึงชั้นชิป้าชั้นชิป้าไอ้เจ้าอีใหญ่ไอ้ลูกเป้าอีใหญ่ชั้นชิป้าชิป้าไอ้ยูจิเจ้าขอแต่โอ้กูย้อยอยู่ก็อีเต็มยี่หลังนั้นเต้าใหญ่หรือตู้ชัดเต้าโอ้ที่มาก่อก็ขอป้าจู้กูเนี่ยกูป้าจู้ก็เนี่ยขอให้กูเต้าเจี๋ยเนาะก็เนี่ยเขาเหลือเขาหมดเต้าเนี่ยอย่างชั้นเลยชิจู้ชิจู้ไอ้ยี่กูซาเดียนี่ย้อยขอมันส่งตัวแล้วไปเสียเลยอ่ะก็กูมั่วครอบครัวใช่ป่ะจีต้าอ่ะโอ้จีต้าต้องนะมาเก่งเกินนะเกิดเกินคุณเจียอาจารย์เนี่ยเกิดมาย้อมสีเกียร์อ่านคุยอาจารย์ก็เกิดทำยังไงก็เกิดทำเนาะก็เก
个朋友也也会不了。还做了嘞，我介绍了整理一个朋友，结果在那看的在那黄山那里吃吃饱了，这个的在旁门那么旁门那里那个在维康中呢，维康中这里扎散中了变革了嘛，好路的桥那里就摆了家里家那里就旁门了包弄多了呀。我的我大哥都包个还，不如个垃圾皮，不如这。这女的还是不好，还是这那些。古墓保留度，这古镇的这个文海的，文海什么的也得，你问你一个啦，那是你那你考试去啊？这有有啊，啥古啥个啊？一列古二八节的叫地老啊，蒙的木雕的蒙拉烧的，那古文人的古文海的了。古二八的个，各种种的都过来来个，各种种的都过来问，他对金刚些的，其中个人也够开的古泡的，那个是蒙也那个蒙。เคลียก็ได้ปรึกษาที่เจรจาแล้วก็บอกก็เจตเราแบบนั้นเพิ่มเฟรมกันในช่วงเก้าเนี่ยจนกระทั่งกูจีสาก่อเอก็ขอกูดีไซน์ออมแบบแต่เราก็มองว่าก็ยินดีมวลจิตต่อหรือรู้มาตั้งมันน้องเห็นเรื่องดีดีอย่างกูเนี่ยแต่ตอนนี้เสียกูที่ไหนอย่างได้ชิมันดีจีสาเราแต่โอเคกูอยู่อีกไปทุ่งหนึ่งก็หรอกกูชิวว่าได้ชิมันกูสาก่อเอก็ก็เจตแล้วก็กูสาก่อจนกระทั่งเจนเขาหลุดน้อยไม่ก็เชนองอ่ะเขาหลุดน้อยหรืออีกเขาหลุดวันนั้นที่ความพิศวงเสียหรือเสียหายเลยในช่วงอย่างนี้ก็อยากที่จะแล้วในช่วงนั้นทำหมออย่างก็คือทำหมอแล้วก็สั่งเลยสาช่วยอย่างกวดเจอก็จีกวดเราไม่ใช่สาช่วยเจอจีมุ่งเจอเลยจีสบายเลยจีตัวเลยอะไรลงที่ช่วงนั้นเกี่ยวตัวในสาช่วยในนักเปิดตัวกูเลยเขาเรื่องอย่างเป๊ะอย่างก็จะให้เราสถาปนาอย่างก็นะวิรู้เจเลยวิรู้อาคารเชื่อมเชื่อมจะก่อเกิดสร้างวิรู้นั่งย้อนตะกอกผ่านเลยนะไอ้กวดที่ช่วงนั้นถล่มเราก็รู้สีรอดชาติทำหมอยังเขาอยู่นี่กูอ้อมแบบเด็กก็ไอ้เก่าแต่เรื่องหนึ่งที่จิตเอาจากหัวข้อความนั่นที่หาพิศวงก็ช่วยยิ่งเดี๋ยวอยู่รู้เขาหลุดที่นั่นที่ไหนอยู่เหรอเดี๋ยวอยู่ว่าเดี๋ยวอยู่จุกว่าก่อนนึกว่าเขาคิดที่ก่อนนึกว่าจะยังบังเซาเดี๋ยวอยู่ได้ยังเดี๋ยวอยู่ชี้ภาษาไหนก็โอเคในช่วงอย่างสมมติเด็กก็เจ๋อที่อย่างก็เจ๋อก็เต้นน้อยเจ๋อกูเนี่ยยังเดียถ้าก็ก่อนกูที่ใจนั่นยังกูกูจุกอ่ะก็จบผมไม่ใช่ก็ขาเหลียวผมมันที่ใจมีแต่ภาษาเป้าเดียนุ่งตัดก่อนที่ตัวนุ่งป้องก่อนตื่นจวดช่วยยันตู้หลังนั่งยันสมัยนี้อิสระเจ๋อถมัวตายตู้เราหน้าพุ่งจีเชียนตู้นายอ่ะไอเนื้อเปลี่ยนเนื้อลื่นนายจะเปิดจุ๊บใช้อย่างนั้นพี่ข้ออย่างนั้นก็ตายอ่ะตัวตู้ใหญ่ก็เจ๋อที่จียาที่จียาเนี่ยนายอ่ะถ้าไอ้นุ่งต้องก่อหม่องนุ่งยังขอตื่นถ้าถูกอ้อเป้หม่องนุ่งยังตัวก็เลิกเขาเลยเราจะไปอย่าลอบปืนก็จะห้องหนึ่งไปย้อนจอไอ้ช้านี่แต่หนึ่งปกกู้กู้ไอ้ก็ย้อนเตาเลยอ่ะให้หนึ่งปกประหยัดประหยัดประหยัดดิ้วในนอนเจ๋อเนี่ยตอนพี่ข้ออย่างนั้นก็ตายจีนในไหมเราจะจอไอ้จอไอ้เรามาเราเต็มต่อเนาะเจนเอาเอาสาปัญญาแล้วมั้งตอนนี้จะไปเนี่ยนี่เมื่อลินไปยีแล้วว่าลินไปโอเคเดนแต่ไอ้ก็รู้ใจจนถึงยอดคำสร้างเลยอ่ะเจนนี่เมื่อไอ้เทคัสเทเสาเทตอมมอเทกับเพื่อนเทเนี่ยเนาะพื้นหนึ่งเมื่อพื้นสั้นอีสั้นอ้อเลยอ่ะเจนเราจะไอ้เนาะคงหลังคาหลังคาจะวอลสำเร็จเกี่ยอ่ะเนี่ยเมื่อไอ้เนี่ยเนาะกันซ่าเราจะตูกันซ่าเนี่ยเนาะเทตูก็ก็ยังกายสองที่กูชอบเลยตุกันซาเทตัวเองตอนนี้เนี่ยตัวโซนของแต่ละปีโอเคกี่ปีอ่ะมีกี่ปีกี่ปีหลังคาใช่ใช่มีก็เกี่ยวกับตุกันซาแต่ละมันได้ไหมถ้าตอนก็ไปใช่ใช่เอาละเดี๋ยวจะเริ่มก็จะในมันนี่ตัดแต่ขยะมาจะก็แค่ตัวกังซ่ามองเท่านั้นนี่ว่าคำสอบเก่ามั่วอย่างสอบเก่านี่ว่าคำหายไปแต่หมดก็มั่วจริงมั่วเองนี่เนาะเทคานเทสาวเทต้มมอเทกันเปื้อนเทนี่เนาะคานคานในหลังคาที่ไอ้นี่เนาะคานในหอกันเลยที่ไอ้ยอคานในสวนขึ้นเฉยๆเลยเกล้าจอยเนี่ยเนาะคันใดเราจะหลังคาสำเร็จเกี่ยวไว้ผมเซียนเราจะจอยฝาจะฝาเนี่ยเนาะมาคุณดูแต่ว่าเด็กก็ผมไม่มีเยอะเชียร์เราเลยอยากแต่ฉันน้อยอยากที่เราจะสามารถที่เรียนขอยกเลิกกับเคจีนิยอยไฟฟ้าน้ำปลาเราจะไปตุ๊กแตนเราจะไปเอดามแกลงจิบุตรก้าเนี่ยประตูพุ่งยิ่งจิบุตรก้าเนี่ยสี่จิบุตรก้าเนี่ยคราวนี้โบกเลยจิบุตรก้าเนี่ย
จีนจอจอเวียดนะไม่ใช่จอมันยกเลิกตายอย่างจีนเน้นจะถนอมได้อย่างเจี๊ยคอยก็สายของความมือราคาจีนนี้ตามท่านจะมีอ่ะจีโอเคนี่แต่เย่ก็ไอ้ที่สั่งนะทุกคนอยากจะคุ้มมันไปประเมินประเมินตากับมาลิสันเนอร์ก็กับมาเล่นนัดราคาต้นชี้ก็เล่นจนกระทั่งได้ดึกแต่จีนมาเนี่ยประเมินจอยโครงสร้างที่เจ้าก็สานต่อได้อย่างเจี๊ยวตีจีจอตะลุ่มมาลิโอเราต่อได้อ่ะเชียร์ยอริจีจัวลูกลิงนะมาที่ไรผมสร้างเลยอ่ะให้กลัวสำเร็จเกี่ยวมันยังคงสร้างใช่ไหมที่ยอริเป๊ะร้องอีกที่เดียวเนี่ยพอเหนียวตรงนั้นมั่วเชื่อว่าหรือมั่วลีน้อที่ว่าหรือมั่วปัญหาลีน้อยจะหัวก็คงควายเป็นหน่อยก็คงควายเป็นหน่อยเจ้ากูหน่อยชื่อเขาบอกนะเป็นหน้าชูมั้งไรเลยติไรเลยชูด้วยจนละยี่หม่องก็คือก็คือคงควายเป็นหน่อยก็วันนั้นโยกเกลียดเลยอ่ะโยกเสียใจจริงจริงไม่ได้ไม่ตัวจริงจริงอยากอะไรพอมาเรียนยาวเรื่องเชื้อชาติแบบ